감초에 대해서 살펴보도록 하겠습니다. 감초는 국노, 밀초, 첨초라고 이렇게 소개가 되고 있어요. 예전 같은 경우라 한다면 감초는 이제 100% 거의 다 수입을 했는데, 지금은 이제 국내에서 이제 품종이 개발이 돼가지고 재배를 하고 있습니다. 지금 제가 살고 있는 고창에도 어, 저와 함께 이제 약성 공부를 하고 계시는 분들이 계시거든요. 한 달에 한 번씩 이제 모여서 약성 공부를 하는데, 고창에서도 이 그 감초를 굉장히 한 5천 평 정도 키우고 계시는 그 선생님이 계시더라고요. 그래서 참 그분도 굉장히 놀라운데, 아무튼 이 감초가 우리나라에서도 이제 품종이 개발돼 가지고 이제 수입을 하고 있습니다. 그래서 감초가 여러 방면으로 이제 잘 사용되어졌으면 좋겠다는 생각이 많이 들어요. 이제 뿌리뿐만 아니라 이파리, 그리고 줄기, 꽃까지, 그리고 씨앗까지 이제 잘 사용이 되었으면 굉장히 좋겠다는 그런 바람이 듭니다. 우리나라는 그 건강하게 되어지면 생각하는 그 생각들이 인삼, 뭐 홍삼, 백삼, 천삼, 흑삼 뭐 해가지고 이 삼을 가지고 그냥 모든 건강을 다 해결하려고 하는 이런 그 인삼 마니아들이 굉장히 많잖아요. 근데 이 외국 같은 경우에는 이제 미국이라든지 미국이라든지 유럽 같은 경우에는 감초 마니아가 그렇게 많다고 그래요. 그래서 감초가 우리나라에서 인삼이 만병통치약처럼 많은 그 약초들을 좋아하는 사람들의 사랑을 받고 있는 것과 마찬가지로 감초가 외국에서는 굉장히 이 사랑을 받는 그런 재료 중에 하나다. 그래서 여러분들이 약초에 대한 부분 중에서 이 감초도 조금 더 관심을 갖고 사용을 하셨으면 굉장히 좋으리라고 생각합니다. 왜냐하면 일반 설탕에 비해서 당도가 한 20배 정도 더 강하기 때문에 잘만 활용하게 되어진다면 감초의 효능까지 포함해서 우리가 사용을 할 수 있게 되는 거거든요. 근데 뭐 당뇨 환자들에게나 이 대사성 질환이 있는 이제 많은 사람들에게 당 성분, 특히 이 설탕 성분, 이제 지금 설탕 같은 경우는 2당 구조를 지니고 있는데, 금방 이게 분해가 돼가지고 바로 혈당을 높여버리거든요. 어, 근데 이제 그 식물성 이 당 같은 경우에는 이제 다중 구조를 지니고 있기 때문에 이게 이제 소화시키는데 굉장히 오래 걸리고, 그러다 보면은 어, 그 인슐린 분비를 이제 늦출 수 있는, 그래서 혈당을 높일 수 있는, 혈당을 이렇게 잡을 수 있는, 낮출 수 있는 그런 그 좋은 방법이 될 수가 있기 때문에, 달기 때문에 좋지 않다가 아니라 혈당을 높이는 부분을 낮출 수 있는 부분으로서는 이 감초를 잘 활용을 하게 되지면 굉장히 좋은 방법이 될 수가 있습니다. 그러나 한 가지 이제 우리가 좀 조심해야 될 것은, 감초는 감초 하나만 가지고 사용을 해서는 이제 조금 그렇다. 그래서 여러 가지 식재료와 함께 같이 사용을 같이 하게 되면 굉장히 좋지만, 감초 하나만 덜렁 이제 이렇게 만약에 끓여서 먹는다 하게 되면 이제 어, 효과 면에서는 이제 떨어진다고 저는 생각을 합니다. 자, 그러면 감초는 이제 이게 만약에 중국산이다 이렇게 한다면, 외국산이다라고 하게 되면 그 외국산에 대한 부분은 이제 우리가 고려를 해야 되겠지만, 내가 이제 국내산을 구입을 했다라고 한다면 뭐 국내산이 어느 지역에서 구입을 했는지에 대한 것들을 좀 표현을 할 필요가 있을 것 같아서 이렇게 이제 다시 표현을 해놨고요. 감초에 대한 부분이 이제 원로다라고 이렇게 이야기했는데, 어디서 이 원로 공로라고 하는 별명을 동의보감에서 이렇게 표현을 하고 있을까 보게 되면, 감초는 한과 열의 사기를 다스린다. 한도 다스리고 열도 다스린다는 거예요. 그러면 그 생감초 같은 경우는 열을 다스리고, 구감초 같은 경우는 한을 다스린다. 감초 같은 경우는 포제를 하게 될 때 이 그
이제 그 열을 가하는데 아주 뜨거운 열에 그냥 뭐 순간적으로 가하는 것이 아니라 어느 정도 이 뜨거운 열에 오랜 시간 동안 이렇게 굽거든요. 이제 태우는 것이 아니라 오랫동안 이 증발을 시켜요. 그래서 구감초 같은 경우에는 이제 그 한을 다스리게 되죠. 한을 몰아내고, 또 생감초 같은 경우에는 이제 열을 갈아내는, 그래서 감초가 한열에 사기를 몰아낸다. 눈, 코, 입, 귀, 대소변의 생리를 정상으로 되게 하고 모든 혈맥을 소통시키고 근육과 뼈를 튼튼하게 하고 영양 상태를 좋게 할 뿐만 아니라 모든 약의 독성을 해독하고 72가지의 석약, 광물성 약과 1200가지의 식물성 약을 서로 조화롭게 하면서 약효를 잘 나타나게 한다. 그럼으로써 국노다라고, 나라의 어른이다라고 하는 그런 별명을 갖고 있다는 거예요. 그러니까 여기 보면 모든 것이라고 하는 말, 모든 혈맥, 모든 약의 독성, 뭐 이게 모든이란 말들이 그냥 자연스럽게 사용되어지고 있는데, 그래서 감초는 여러분들이 관심을 갖고 계속 탐색을 해보실 만한 가치가 있는 그런 재료다라고 이렇게 말씀을 드리고 싶네요. 감초를 조금 더 우리 이제 보게 되면 감초는 그 성질이 평하다고 이제 합니다. 그러나 평하면서 또 따뜻하다 이렇게 이야기할 수도 있어요. 그리고 이게 또 평하면서 차갑다고 이야기를 할 수도 있습니다. 구감초가 된지 생감초가 된지 이제 여기에 따라서 이제 달라질 수가 있는데, 맛은 달고 심장과 비장과 위장과 폐로 이제 그 균형을 두고 있으면서 비장을 세우고 기를 이롭게 하고 폐를 윤택하게 하면서 또한 기침을 멈추게 한다. 청열작용과 해독작용이 있고 급한 것을 완만하게 하고 조절하고 급한 것을 완만하게 하는 그 조화로운 것의 대표적인 그러한 약이다 이렇게 볼 수가 있네요. 그래서 완급을 조절해주는 대표적인 그러한 약이다. 그래서 이제 이 부분을 전체적인 것을 한번 다 보시면요, 비장과 위장이 허약하여 식욕이 없고 변이 묽고 위 12장 궤양이 있는 사람에게 적합하다. 심장의 기가 부족하여 가슴이 두근거리고 무서움증이 드는 신경쇠약이나 히스테리 증상에 효과가 있고 기침을 멈추게 하고 천식을 완화시키는 효능이 있다. 단맛은 급한 것을 완화시키는 효능이 있어 통증을 완화시키고 열독, 창량이나 인후종통, 약식 중독에 효과가 있다. 이렇게 이야기하고 있어요. 그러면 이제 생감초하고 구감초로 여기에 나눠져서 이제 같이 섞여서 지금 되어 있는데 생감초 같은 경우에는 열을 끄는 작용을 한다. 그리고 윤폐 작용을 한다. 이렇게 보시면 되겠고요. 구감초는 건비하고 이끼하는 작용을 한다. 이렇게 여러분들이 보시면 좋겠습니다. 그렇다 한다면 이파리와 뿌리와의 관련된 부분에서도 보면 뿌리는 건비작용과 이끼작용이 더 강하다고 생각한다면 이파리는 윤폐작용과 청열해독작용이 더 강하다. 이렇게 말씀을 드릴 수도 있어요. 그러니까 일단 생것으로 갈수록 지상부로 갈수록 이파리 쪽으로 갈수록 열을 내리고 청열 해독하고 윤폐 지혜 작용을 하고 지하 부위로 갈수록 그걸 생것이 아니고 구감초일수록 이제 복근 감초일수록 건비 이끼 작용이 강하다 이렇게 말씀을 드릴 수가 있겠어요.
주의해야 될 상황은 습이성하여 가슴이나 배가 창만하거나 구토 증상이 있는 사람은 먹으면 좋지 않고 많은 양을 오랫동안 복용하면 부종이 생길 수 있으니 주의해야 된다. 이렇게 또 이야기를 하고 있네요. 감초 양고기탕과 감초탕, 감맥대조주, 감초 소맥탕, 감초 삼두음 이렇게 해서 감초를 활용해서 여러 가지 음식에도 같이 적용을 할 수 있다는 것을 이제 여러분들이 보고 계십니다. 근데 저는 이제 항상 드는 생각인데, 이렇게 좋은 감초를 너무 귀하니까 그동안에 수천 년의 역사 속에서 약방에는 감초다라고 하는 이야기를 붙여줬고, 이 감초를 감초로서 활용을 할 수 있게 해줬는데, 나는 과연 이 감초를 알고 난 다음에 얘들을 그렇게 활용할 수 있게 해줄까? 약방의 감초처럼 우리 부엌의 감초로 만들 수 있을까? 조리실의 감초로 만들 수가 있을까? 이제 이 부분을 생각한다면 우리는 조리실의 감초로 안 쓰고 아마 설탕을 써버릴 거예요. 그러겠죠? 그러나 설탕을 쓰는 대신에 이 감초를 아주 깨끗하고 정갈하고 곱게 잘 갈아서 사용을 하신다 한다면 설탕을 사용하는 부분의 양보다 훨씬 더 줄일 수가 20분의 1 정도로 줄일 수가 있고, 또 동시에 20분의 1 정도 줄일 수 있으면 효능을 그렇게 가하면서도 혈당을 확 올리는 부분도 방지할 수 있겠다. 이렇게 이제 저는 말씀을 드리고 싶어요. 그리고 이제 과연 나는 감초를 감초답게 만들 수가 있을까? 감초로 효과를 볼 수 있는 준비가 돼 있을까? 이것도 한번 돌아보는 시간이 좀 있었으면 좋겠어요. 그러기 위해서는 감초가 나에게 들어와서 효과를 볼 수 있게 하기 위해서 내가 나를 돌아보고, 또 이 감초를 소중히 여기고 감초를 정성스럽게 대하는 태도에서부터 우리는 이제 새로운 환경, 새로운 패러다임을 개척한다. 이렇게도 저는 이제 감히 이야기를 해봅니다. 아무튼 이 감초에 대한 부분에 대해서 또 우리 명의별록을 보게 되면 중초를 따뜻하게 하고 기운을 아래로 내리며 답답하고 숨이 짧은 것을 개선시키고 폐가 상해서 기침이 나오는 증상을 치료한다. 이 부분도 아무래도 구감초보다는 생감초 쪽이나 이파리 쪽으로 더 맞을 수가 있겠습니다. 본초 해연해 보게 되면 중초를 편안하게 하고 기운을 내고 허증을 보하고 해독하는 약이다. 용약법상에는 비위를 보하고 폐를 윤택하게 한다. 본초 강목에는 어린이의 태독을 제거하고 경기를 치료하며 화를 내고 통증을 완화시킨다. 이렇게 이야기를 했어요. 그리고 또 지금 현재의 여러 연구들을 보게 되면 감초의 효능 중에서 중요한 것은 감초는 계면 활성 작용이 있다는 거예요. 그래서 다른 약재가 물에 잘 풀어지게 하고 또 다른 약재들이 다 잘 흡수될 수 있게 하는 효능을 갖고 있으면서 독성을 푸는데 아주 뛰어난 효과를 지녔다는 거예요. 그래서 아까도 말했지만 우리 어땠습니까? 광물질을 해독하는 부분은 약 72가지의 광물질을 해독하고 1200가지의 식물성 재료들의 독성을 풀어준다. 그렇게 이야기했죠. 그런데 독성을 푸는 것뿐만 아니라 화합시키는데도, 그러니까 소화 흡수시키는데도 그만큼 뛰어나다는 이야기예요. 그렇죠? 그만큼 뛰어나기 때문에 그만큼 뛰어난 효능이 바로 감초가 가지고 있는 계면 활성력 때문에 그렇다.
이제 이렇게 보는 것이 요즘의 연구에서는 이제 그렇게 밝혀지고 있습니다. 그러나 이 감초 한 가지만 가지고, 감초가 이렇게 뛰어나니까 감초만 한 가지만 뭐 즙을 짠다든지 감초 한 가지만 그 말려가지고 차로 만든다든지, 그래서 그것만 먹게 되어진다 한다면 혈압이 상승하고 몸이 붓는 부작용이 이제 있을 수도 있으니까, 반드시 그 감초 같은 경우는 함께 일을 도모하는 친구인 거야. 함께. 홀로 덕고다이가 아니라 함께 조화롭게 하고 함께 뭔가를 살리고 함께 있어서는 안 될 것들을 해결하는 그런 능력을 갖고 있는 것이 바로 감초다. 그러니까 그 서양에서 여러 가지 그 동양의학적인 본초학적인 실력이나 이 본초학적인 그런 변증 능력이 없는 것이 이제 동양에 비해서는 더 약하잖아요. 그러다 보니까 묻도 않고 따지도 않고 그냥 감초를 그동안 이제 많이 써왔었던 것 같아요. 다른 것하고 같이. 그러니까 이제 효과들을 많이 발휘하고 그러니까 감초를 많이 써왔겠죠. 근데 우리나라에서는 이제 약방에서만 이 감초를 이제 그렇게 써왔는데, 한 가지 우리가 한 가지 단독으로만 사용하지 않는다 한다면 여러 가지 방법을 통해서 감초는 사용할 만한 가치가 충분하다. 이렇게 여러분들에게 말씀을 드리고 싶습니다. 그래서 감초로 치유할 수 있는 질병은 거의 뭐 그 종류별로 나누면 100가지 이상이 넘어요. 100가지 이상이 넘어서 만병통치약 중에 만병통치약이다 할 정도로. 그래서 이제 나중에 꼭 기회가 되게 되면 여러분들 고창에 한번 오실 기회가 되면 이제 그 감초 농장을 제가 한번 안내를 해드리도록 하겠습니다. 어차피 저하고 이제 같이 약성 공부를 하시는 그 사장님께서 감초를 기르시고 계시기 때문에 제가 그 농장을 직접 지금 현재는 가보지는 못했어요. 그러나 이제 말로 이제 그렇게 들었는데 지금도 그 정도 짓고 있다고 하시니까 기회를 돼서 한번 제가 사전 답사를 하고 난 다음에 여러분들을 초대할 수 있도록 한번 노력을 하겠습니다.